లైఫే మారిందే నాలో ఏదో అయ్యిందే నా మైండే పోయిందే ఇదిగో నీ క్యారేజు. మార్నింగ్ సార్. మా అబ్బాయి మన షాప్లోనే ఉంటాడు. ఈరోజు మాత్రమేనండి లేక? ఈరోజు మాత్రమే కాదు, ఈ రోజు నుంచి మనతోనే పనిచేస్తాడు. సార్ సికింద్రాబాద్లో కొత్త బ్రాంచ్ ఏదో పెడుతున్నారంట, మీరే చూసుకుంటారా సార్? రే నేను మాట్లాడుతున్నా జన్ చెప్పురా. ఈ గెటప్లో నేను పుస్తకాలు అమ్ముకునేలా కనిపిస్తున్నానా? మా నాన్న ఏదో పని పట్లేక పుస్తకాలు అమ్ముకుంటున్నాడు, పాప మా అమ్మ ఫీల్ అయిద్దని రోజు క్యారేజ్ తీసుకొస్తున్నాను. అంత మాత్రానికి పుస్తకాలు అమ్ముకునేలా కనిపిస్తున్నాను రా. ఫ్యూచర్లో చాలా ప్లాన్స్ ఉన్నాయి. చేంజ్. एक बार दो बार तीन बार चार बार हो गया मैं लाइफ खलास తెలుసు సార్. నాన్నగారు చెప్పొద్దాను సార్, కొంచెం జరగండి సార్. ఏ వైఫై లేని ఫేస్బుక్ లేని బుక్స్ చదువు, జీవితంలో బాగుపడతావు. ఏ కనెక్టింగ్ లేదు, చాటింగ్ లేదు, ఫేస్ టైమ్ లేదు, లైఫ్ దండగా. ఓం దారా రోం దారా రోం దారా రోం దారా రోం దారా రోం దారా లైఫ్ పోయిందే నాకే లైబ్రరీకి బుక్స్ లే మారిందే నా లైఫ్ లైఫ్ పోయిందే నాకే లైబ్రరీకి బుక్స్ లే మారిందే నా లైఫ్. బ్రహ్మమత్తు నిద్రలో నా రాతే రాశాడు, ఎంత కుళ్ళు ఉంటే నాకి లైబ్రరీకే కట్టాడు. పుస్తకాల్లో నా పేరు ఎప్పుడు వస్తాడు అనుకుంటే డస్ట్బిన్ లో వేస్ట్ పేపర్ అయిపోయిందే నా లైఫ్. పోయిందే పోయిందే నా లైఫ్ మారిపోయిందే. ఏముందే అసలే ముందే ఈ లోకంలోనే ఏముందే. పోయిందే పోయిందే నా లైఫ్ పార్క్ చేసుకుని ఇక్కడే ఉండు, ఇప్పుడే వస్తాను. తొందరగా వేరే ఆప్షన్ ఈ లోకంలోనే ఏముందే.